안녕하세요. 1분 닥터의 황닥입니다. 혹시 본인 또는 가족 중에 코골이가 심하신 분 계신가요? 만성 피로까지 동반되어 있다면 수면 무호흡증을 의심해 볼 수 있습니다. 수면 무호흡증은 수면 중에 무호흡이나 저호흡이 나타나는 것입니다. 코골이, 낮에 졸림, 피로감 등이 있을 때 의심해야 합니다. 세브란스 병원 자료에 따르면 남성에서 많습니다. 그렇다면 왜 병원에 가야 할까요? 고혈압, 부정맥, 심부전 등의 원인이 될 수 있기 때문입니다. 진단은 호흡기 내과 또는 이비인후과에서 수면 다원 검사를 통해 받을 수 있습니다. 치료는 체중 감량, 금주, 금연, 양압기 치료 등이 있습니다. 코를 골면서 만성 피로감이 있다면 꼭 수면 무호흡증을 의심해 보시길 바랍니다. 감사합니다.